Put your lighters in the air. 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 안녕하세요. 오늘 6톤짜리 보일러하고 불이 들어가지고 인터봉 한번 촬영합니다. 보일러가 이게 지금 무슨 보일러인지 한번 보겠습니다. 기름 보일러로 이렇게 들어갑니다. 기름 보일러. 그리고 이 외벽에 이런데 벽돌 바깥쪽 있는 테두리 쪽은 방부목으로 이렇게 사이딩 켜야 되어 있습니다. 여기 있고 반대편 가면은 이제 아궁이가 있고 여기 지금 보시면 이게 아궁이입니다. 외형은 기존에 보여드렸던 황토방하고 크게 차이점은 없습니다. 벽돌로 이렇게 쌓아서 지은 이동식 황토방입니다. 차이가 있는 거예요. 창 크기나 이런 게, 이런 정확한 치수로는 차이가 있고요. 뭐 천만원 일반 싱글이고. 내부로 바로 들어가 볼게요. 내부가 지금 불이 설치가 안 돼 있어서 살짝 어두운데요. 카메라로 좀 밝기 조정해보고, 보면은 지금 입구 들어오면은 바로 옆면에 싱크대가 있었는데 이렇게 정면으로 뺐습니다. 싱크대도 기존에 좀 작은 게 아니고 되게 큽니다. 그 옆으로 가면 화장실 있고, 뭐 시설이라면 다 갖춰져 있습니다. 정화조만 별도로 이렇게 타셔갖고 화장실 이용하면 되겠습니다. 보시면 지금 물고 인덕션도 이렇게 있고,
그리고 이 옆에 바로 있는 게 구들인데, 구들 위에 지금 한지 장판을 마감할 예정입니다. 지금 한지 장판은 지금 도배가 안 돼 있습니다. 마찬가지로 여기 상단에는 선반 되어 있고 물건 수납하기 좋게 되어 있습니다. 등이 설치가 안 돼 있어 갖고 많이 어둡네요. 지금 밝았으면 좋겠는데 좀 아쉽습니다. 근데 6평 이동식 황토방인데 6평 황토방은 제가 앞전에 업로드를 많이 한 모델이고, 근데 이번 거는 좀 이렇게 보시면은 싱크대 위치가 좀 변경되었고, 싱크대가 있던 자리에는 이제 뭐 다른 뭐 냉장고나 이런 거를 두어서 공간 활용할 수 있게끔 이렇게 설계한 모델이고요. 뭐 가장 기본형이라고 볼 수 있습니다. 6평에 싱크대, 화장실 들어가 있고, 이게 안방으로 작은 구두 들어가 있고, 한 2평 정도 되는 구두 이렇게 들어가 있고. 오늘은 이 정도 촬영해 보겠고요. 오늘 영상도 여기서 마치도록 하겠습니다. 감사합니다.